హలో ఫ్రెండ్స్, ఈ రోజు మేము గుజరాత్ లోని సైన్స్ సిటీకి వచ్చాము. ఇక్కడ నుంచి లోపలికి వెళ్ళాలి. వెళ్ళగానే టికెటింగ్ ఉంటుంది. ఇక్కడ టికెట్ తీసుకోవాలి. ఇది థ్రిల్ రైడర్. ఎంట్రీ టికెట్ వచ్చి 30 రూపీస్. పక్కన ఒక రాకెట్ ఉంది. వెళ్ళి చూద్దామని దగ్గరికి వెళ్ళాం. చూడండి నిజంగా రాకెట్ లో ఎట్లాగుందో. బాగుంది కదా చూడడానికి. అక్కడ నుంచి మేము లైఫ్ సైన్స్ పార్క్ వచ్చాము. ఇక్కడ చూడండి అంతరించిపోయిన డైనోసార్లు ఇక్కడ పెట్టారు. చూడండి పెద్ద డైనోసార్ ఎట్లాగుందో. దాని దగ్గరికి వెళ్తున్నాం మేము. చూడండి వీటి ముందు ఒక బటన్ ఉంది. అది ప్రెస్ చేయగానే అవి మూవ్ అవుతున్నాయి. చూడండి ఒకసారి. ఇక్కడ ఒక మినీ వాటర్ ఫాల్ ఉంది. చూడండి మా వాడు ఫ్లాగ్ అనుకొని సెల్యూట్ చేస్తున్నాడు. వైదాంశ్ ఇక్కడ వాటర్ ఎక్కడి నుంచి వస్తున్నాయని అడుగుతున్నాడు. దీనికి ఆపోజిట్ లోనే నేచర్ పార్క్ ఉంది. అక్కడికి వెళ్దాం రండి. ఇదే నేచర్ పార్క్ ఎంట్రీ. ఇక్కడ చూడండి జంతువులన్నీ పైన నడుస్తున్నాయి. 2 సింహాలేమో కాపలా ఉన్నాయి. మొత్తానికి మావాడైతే సింహం ఎక్కాడు. చూడండి రానంటున్నాడు దీనిపై నుంచి. మొత్తానికి అయితే దింపేశాం. లోపలికి వెళ్దాం రా అని చెప్పి. ఇదిగో ఎంట్రీలోనే నేచర్ పార్క్. ఇప్పుడేమో దీనిపైన ఎక్కుతానంటున్నాడు. ట్రై చేశాడు, అవ్వలేదు. చూశాడు. మా చిన్ని కూడా ఎక్కడానికి ట్రై చేస్తుంది. దాని డ్రెస్ అందులో కలిసిపోయింది. చూడండి ఒకసారి. ఐ లవ్ నేచర్ పార్క్ అని ఇక్కడ నేమ్ ప్లేట్స్ పెట్టారు. ఫోటో దిగడానికి అయితే బాగుంది. విత్ ఎలిఫెంట్ కూడా ఉంది. కాకపోతే దాని కొమ్ములే కొంచెం పెద్దగా అయ్యాయి. ఇక్కడ మా పిల్లలు బియర్ బాగుందని చెప్పి తెగ దువ్వుతున్నారు. దువ్వని ఒకటే తక్కువ దువ్వడానికి. కాలేజ్ సినిమాలో ఉన్న మొక్కల్లాగానే ఇక్కడ కూడా ఉన్నాయి. ఇక్కడ జిమ్ చేయడానికి ఓపెన్ జిమ్ పెట్టారు. ఇక్కడికి ఎవరు వస్తారు. ఇది వచ్చేసి చెస్ గార్డెన్. నేనైతే జీవితంలో మొదటిసారి చూస్తున్నాను ఇట్లా చెస్ ఆడడం. మీకు చెస్ ఆడడం ఇష్టమైతే మీరు కూడా ఒకసారి ఇలా ట్రై చేయండి. చాలా థ్రిల్లింగ్గా ఉంటుంది. చూస్తున్నారుగా మీరు, మా అబ్బాయి అప్పుడే చెస్ ఆడడం స్టార్ట్ చేశాడు. ఇప్పుడు టైగర్లా అరుస్తాడంట. చూడండి సేమ్ టైగర్లానే అరిచాడు కదా. ఒక కామెంట్ చేయండి. ఇది వాటర్ షో. చూడడానికి ఎంత బాగుందో చూడండి. ఇది వచ్చేసి ఎవల్యూషన్ ఆఫ్ ఎర్త్. ఇక్కడ బోటింగ్ కూడా ఉంది. 2 బాతులు విలువగానే మా వాడు వెళ్ళిపోయాడు. చూడండి బాతులతో బోటింగ్ చేస్తా అంటున్నాడు. మా అబ్బాయి చూస్తుంటేనే బోట్లో దిగేశాడు. ఇక్కడ ఒక బటర్ఫ్లై ఉంది. చూడండి ఎంత పెద్దగా ఉందో. ఇవి చూడడానికి లయన్ టైగర్లా ఉన్నాయి కదా, కానీ కావు. మా పిల్లలు లయన్ టైగర్లు అనుకుని పరిగెడుతున్నారు. చూడండి ఇక్కడ 2 వుడ్తో చేసిన ఇల్లులు ఉన్నాయి. చూడండి ఎంత బాగున్నాయో. ఇక్కడ వుడ్తో చేసిన బ్రిడ్జ్ కూడా ఉంది. చూడండి ఇక్కడ అనకొండ స్నేక్స్ ఉన్నాయన్నా కూడా వినకుండా మేము వెళ్ళి ఫోటోలు దిగాం. చూడండి అవి మమ్మల్నే చూస్తున్నాయి. వెదురు చెట్లతో ఇట్లా డిజైన్ చేశారు లోపల. చూడండి ఎంత బాగున్నాయో. ఇప్పుడు 2 గుడ్లలోంచి పిట్టలు బయటకు వస్తాయి. చూడండి ఎదిగో వచ్చేసాయి. ఈ పిట్ట కొంచెం సిగ్గుపడుతుంది. మేము ఇప్పుడు హాల్ ఆఫ్ సైన్స్కి వచ్చాం. చూడండి ఇక్కడ నుంచి ఎంట్రీ అవ్వాలి. లోపలికి వెళ్దాం రండి. చూసారా ఇక్కడ లోపలికి రాగానే ఏదో కొత్త లోకానికి వచ్చినట్టుగా ఉంది. ఇక్కడ అన్ని గ్రహాలు ఉన్నాయి. చూడండి మన సైంటిస్టులు కూడా ఉన్నారు. ఇక్కడ ఏపీజే అబ్దుల్ కలాం గారు ఉన్నారు. చూడండి ఒకసారి. ఇక్కడ రాకెట్ గురించి ప్రతి పార్ట్ ఎక్స్ప్లెనేషన్గా మనకు చూపించారు. చూడండి ఒకసారి. స్పేస్లో మనిషి ఎలా వేలాడతారో ఇక్కడ పెట్టి చూపించారు. చూడండి ఒకసారి. ఇక్కడ అస్ట్రోనట్ కల్పన చావ్లా గారు ఉన్నారు. చూడండి. సైన్స్ అండ్ టెక్నాలజీకి సంబంధించిన ఎక్స్పెరిమెంట్లు
స్కూల్ పిల్లలకి చూపించడానికి ఇక్కడ తీసుకొచ్చారు. 1 బై 1 ఎక్స్ప్లెయిన్ చేస్తున్నారు. ఎక్కడ చూసినా స్కూల్ స్టూడెంట్సే కనపడుతున్నారు. ఇక్కడ 2 హ్యాండ్స్ పెడితే వైబ్రేట్ అయ్యి హ్యాండ్స్ వెయిట్ కూడా చూసుకోవచ్చు. మా వేదాంశు స్కూల్ స్టూడెంట్స్తో పాటు అన్ని ఎక్స్పెరిమెంట్లు చేస్తున్నాడు. ఇవి వచ్చేసి మిర్రర్స్ అండి. చూడండి ఎంత బాగున్నాయో. ఎటు చూసినా మనమే కనపడతాం. చూడడానికి కొంచెం కొత్తగా అనిపిస్తుంది. చూడండి. అయ్యో ఇదేంటి మా ఆయన తల ఒక్కటే ఉంది అనుకున్నాను. చూడండి ఎంత బాగుందో. ఇప్పుడు మా వేదాంశ్ తల వస్తుంది చూడండి. వీడి బాడీ కూడా ఎక్కడో పోయినట్టుంది. ఇప్పుడు అతి కష్టంగా మా చరణ్య వచ్చింది చూడండి, ఇద్దరు సహాయంతో. ఫైనల్లీ నేను కూడా ట్రై చేశాను. ఇది ఎలా ఉందో మీరు కామెంట్స్లో మాకు చెప్పండి. హే మేము భూమి దగ్గరికి వచ్చాం చూడండి. అదేంటి మీరు ఉండేది భూమి మీదే కదా అని అనుకోకండి. మేము ఇక్కడ మినీ ఎర్త్ ప్లాంట్ దగ్గర ఉన్నాం. చూడండి ఎంత బాగుందో. ఇక్కడ నుంచి మేము అక్వాటిక్స్ రోబోటిక్స్ వెళ్తున్నాము. నెక్స్ట్ వీడియోలో అప్లోడ్ చేస్తాము. థ్యాంక్స్ ఫర్ వాచింగ్. లైక్ అండ్ సబ్స్క్రైబ్.